നിങ്ങൾക്ക് ആരാ? അയ്യോ, നിന്റെ ഡാൻസ് കൊണ്ട് തന്നെ ഞാൻ പൊറുതി മുട്ടിയിരിക്കുക. അപ്പോഴാ 10-35 വേറെ. നിനക്കൊക്കെ ചോദിക്കാനും പറയാനും വീട്ടിലാരും ഇല്ലേ? പൊടി അവളുടെ ഏട്ടത്തെ മേലാണെന്ന് അറിയാം. പാർവതി. ഏത് പാർവതി? മറ്റേ അഴകിയല്ല. അതിങ്ങനെ പേടിപ്പിച്ചാണ് ചോദിക്കണേ. ആരത്? ഇവിടുത്തെ ഏറ്റവും തലവെച്ച പിള്ളേരുടെ സംഘം അത്. రాజమండ్రి రాగమంజరి మాయమ్మ పేరు తలవనోళ్ళు లేరు మేస్తిరి కళాకారుల ఫ్యామిలీ మరి ఏ గచ్చ కలితే నిద్రపోదు నిండు రాత్రి సొంతులాడి స్వప్న సుందరి నిమ్మరప చూపు మా పట్టిన వల్ల పందిరి రాజరాజ గుండె చూపిరి నీ కొంక పుస్తే గుండె కోన నీరి రసిక రాజు కోమరి నా దాసు కావలితో ఎప్పుడింత కిరికిరి రసిక రాజు కోమరి నా దాసు కావలితో ఎప్పుడింత కిరికిరి కుర్చీని మాట్లాడే